কসাই ভাই বাড়িত নি বা? ও কসাই ভাই, কসাই ভাই। আল্লায় জানইন, ঘরো নি আছে। আগে শয়তান বন্ধ করার দরকার। বেটা কই? ও, মন্তাজ আলী দেখি। অত সকাল আমার বাড়িত, কুনু দরকার নি? জরুরি এক কামে আইছি রে বা ভাই। আচ্ছা, আয় বও আইয়া। না বা, বইতাম নায়। আইজ নু আমার ফুরির চিনি পান, দামান্দর বাড়ি থাকি মানুষ আইরা। একমাত্র ফুরি, বিয়া দিলাইতেন নি? ফরজ কামখান আদায় করিলাই রে বা, মা মরা ফুরি। বালা, তে দিলা। তুমি নু যাওয়া লাগবো। আমি গেলে নু তিন বেড়া লাগাই দিমু। কুন সময় কিতা মাতি ঠিক আছে নি? আমার বেলায় তুমি ইখান করতায় নায়। না, না, তুমি যাওয়া লাগবো। আমার মতো বেটারে অত তেল মারে কিতা? তোরে দাওয়াত না দিলে বিয়ার বারোটা বাজাইবে রে শয়তান। এরে, তারা কতজন আইবা? নাও কম সময়র মাঝে দামান আর বিয়াই আইবা, আর কেউ নায়। বুঝছি। আচ্ছা, তে যা, যাইমু নে। আও, সকাল আও আমার লগে। ও হারমাদ রে, অখন যাইতাম গিনি? আমি নু এবো কুন্তা খাইছি না। এরে, আমার বাড়িত গিয়া খাইবায়, আও। আচ্ছা, তে তুই খাড়া, ই যে আবহাওয়া, আমি ছাত্তিটা লই আই আবার। যাও, রুশে যাও। ওই। ও চাচা, জানি হুনি বিপদ লইয়া যাইরা এখানে। জানো তো, আব্বার খাইছলত। মাই গো, অতার লাগিও তো তোর বাপরে লগে লগে রাখরাম, নাইলে কুন বিয়া পড়াইবো, বুঝরে তো। এর বাদেও রে বা, দেখিও কুনু বেড়ানি লাগাইন। আইও মন্তাজ। এই, ইনো কিতা? শয়তানর ফুড়ি গেলে নি কুনু? যাইরায় তো বা, আল্লার ওয়াস্তে মুখখান বন্ধ রাখিও। ওই যে জ্ঞান দিস না, আটো। কটাই ভাই, আইও, দেরি অই যায়। ও, দেরি অই যায়, দেরি অই যায়। সোনা বন্ধু তুই আমারে করলে রে দিবানা, মনে তো মানে না, প্রাণে তো বুঝে না। সোনা বন্ধু তুই আমারে করলে রে দিবানা, মনে তো মানে না, প্রাণে তো বুঝে না। কিতা? তুমার মতিগতি কুন্তা বুঝলাম না। ই প্রেমে দেখি ঢেউ মারের। কুন বায় চক্কর চলের? কিতা যে কও রে গো বেগম, তুমি ছাড়া আর কারে প্রেম দিতাম? আমার 2 কেজি ভালোবাসা আছে, সবউ তো তুমার নামে। অইছে, আর মিঠা লাগানি লাগতো নায়। ইউনিয়নো যাইতায় না নি? এখনো আধা ঘন্টা বাকি আছে। তুমার আতর এক কাপ চা না খাইয়া গেলে আমার দিনটা মাটি অইযায়। জানি তো, অতার লাগিউ চা বওয়াইয়া আইছি। গানর টান হুনলেউ বুঝিলাই চার নিশায় ধরছে। অতার লাগিউ তো বুঝো করি তুমারে বিয়া করছি, লাগলে আবার করমু। কিতা করতায়? বিয়া। কারে বিয়া করতায়? তুমারে। মাথা কিতা তুমার একবারে খারাপ অইগেলো না কিতা? মাথা আমার ঠিক আছে। আগামী পরশু আমরার বিবাহ বার্ষিকী নানি? ও, অয়, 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 অয়। আমি তো ভুলিউ গেছলাম। তুমি ভুলবায় অত্তুন। অউ দিন তুমারে আবার বিয়া করমু। যাও রে গো ঢং। এরে, তুমারে নু কইছলাম, আব্বার নাম দিতায় বয়স্ক ভাতাত। তুমার বাপরে আমার থাকি জোয়ান লাগে, কিলা দিতাম কও চাইন? দেখো না, চাইলে তো বয়স বাড়াইয়া দেওয়া যায়। আমি ইজাত মেম্বার নায়, তুমি খুব ভালা করিউ জানো। আমার এলাকার বয়স্ক ভাতা পাওয়ার যোগ্য মানুষ যারা, তারার নাম ছাড়া ইখানো কুনু দুই নম্বরি চলতো না। অত নীতি লইয়া চলা যায়নি অখনকুর দুনিয়াত। চাইলে সব তো সম্ভব গো বেগম, সব তো নিজর গেছে। আমি ভালা অইলে আমার জগৎ ভালা। যাও, চা ফুটান্তে আনিয়া দিলাও। হউর আব্বার যখন যেটা লাগবো, সব তো আমার সাধ্য মতো চেষ্টা করমু। যতদিন পারি দিয়া যাইমু, ইনশাআল্লাহ। আচ্ছা, তে বও, আমি চা দিয়ার। সোনা বন্ধু তুই আমারে করলে রে দিবানা, মনে তো মানে না, প্রাণে তো বুঝে না। আসসালামু আলাইকুম মন্তাজ চাচা। ওয়ালাইকুম আসসালাম। বালা নি বেটা গিট্টু? আমি বালা আছি। অইলে ঘটনা কুনটা বুঝলাম না। কিতা বুঝতে রে হারামজাদা? তুই দেখি মন্তাজ আলীরে আগলাইয়া সালাম দিলে। কিতা বিষয়? বিষয় পরিষ্কার। কিতা পরিষ্কার? ভাঙ্গিয়া কইলে তো লাগি যাইবো দরবার। আমি আবার দায় দরবার পছন্দ করি না। দেখরায়নি, কি দরবারির ঘরর দরবারি। এই হালার বেটা, ই কটাই মিয়ার লগে দরবার করার মতো ই গাঁওর মাঝে কুনুগু আছে নি রে? ওবা, কটাই চাচা, তুমার লগে আমার কুনু মাত নাই, তুমি একটু সাইলেন্ট থাকো। সাইরং বাজাইতাম কিতা রে হালার বেটা, ছাত্তি দিন মন্দিরা বাজাইলিমু, তুই বা কই যাইতে? সরকারি রাস্তা বায় আটরাম, কেউরে কিতা কৈফিয়ত দেওয়া লাগবো না কিতা? হে? কটাই ভাই, হে? আমরা নু দেরি অই যার, ইতা কিতা লাগাইলা? তুমার বাপ অগুনু আমার বাড়ি বায় যাইবোগি, অগুরে ফাড়া দেওয়া লাগবো। তুই যা, আমি আইরাম। তুমারে নুরুবা লগে নিতাম। লগে করি লইয়া যাও বা মন্তাজ চাচা, ইতা মানুষরে বিশ্বাস নাই। এই গিট্টু, এই হারামজাদার ফুয়া, বিশ্বাস তো আমি তোরে করি না। দৌড় মারিও তো হামাই যিবে আমার বাড়িত। ইস, আমার যেমন বাড়িঘর নাই, তুমার বাড়ি বায় কিতা সোনা ভাই আইয়া পড়ের নি? এই, এই, এই গিট্টু, এই, এই হারামজাদা। কটাই ভাই, তারে তার পথে যাইতে দেও, আর আমরা আমরার পথে যাই। কিওর তার পথে যাইতো? অউ দেখ আমার পথে দিকে হামাই যার। তুই তোর জানে ভাই, আমি আধা ঘন্টার ভিতরে আইরাম। এই গিট্টু, এই হারামজাদা। আল্লায় জানইন কিতা যে অইবো, শয়তান তো আচ্ছাড়া অইগেলো। আসসালামু আলাইকুম মন্তাজ চাচা। ওয়ালাইকুম আসসালাম। বালা নি বা মেম্বার বেটা? আলহামদুলিল্লাহ, বালা আছি। কই গেছলা? গেছলাম রে বাবা, কটাই ভাই বাড়িত। ইনো কিতা বা? কুনতা ঘটাইলিছইন না কিতা কটাই চাচায়? ঘটাইছে না বা, ঘটাইতো না করি ঘি এক টিন লইয়া গেছলাম মাইঞ্জিতাম করি, বাইলো উঠিয়া আবার ফিচকি গেছে। তুমার মাত তো কুন্তা বুঝরাম না বা, ঘটনা কিতা? হে তো অইলো গাঁওর নামকরা বুড়া শয়তান। খালি শয়তান নায় বা, শয়তানর এক শের। কত বিচার করছি কটাই চাচার, তার কুনু হিসাব নাই। জানি রে বাবা, অউ অতার লাগিউ গেছলাম বেটারে বাইল করাত। অখন কিতা অইছে বা? আইজ আমার ফুরির চিনিপান বেটা। মন্তাজ আলী চাচা, কুনু চিন্তা করবা না, আল্লায় ইজ্জত বাঁচাইতা। তুমার দামান আমার বন্ধু, আমারে জিকা করছিল, আমি কইয়া দিছি কুনু সমস্যা নাই। তুমার বন্ধু? ইখান তো জানি না। জি অয়, কুনু সমস্যা অইতো নায়। যেছায় যেছাতা করউক, কামরানে আমার কথার খুব মূল্য দেয়, আর আমার কথায়ও তো তারা আগুয়াইছে। অয় রে বাবা, দোয়া করিও, আল্লায় কটাইর আত থাকিও বাঁচাইতা। তে তুমি কই যাইতায়? ইউনিয়নো বা, আমার দেরি অই যার, যাইগি। যাও রে বাবা, তুমারে মেম্বার বানানি সার্থক অইগেছে বেটা। ইতা আপনারার দোয়া বা চাচা। বালা থাকবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রে বাবা। আয় না কেনে? এরে গো! আপনে কে? ও কিতা কও, কইলজার টুকরা, পরানের পরান, আমি তুমার গিট্টু। গিট্টু? বাড়ি কই? কারে চাইরা? বুঝলাম না, ডেট ওভার কুনতা খাইলাইলে না কিতা? আমারে চিনরায় না নি? জি না, আব্বা বাড়িত নাই, পরে আইন যান। ও চুমকি, ইতা করো কেনে তুমি? আমি তুমার গিট্টু গো, হদিন যে আস্তা রাইত। এই হারামজাদার ফুয়া, আস্তা রাইত কিতা কইলা? কইলা নাইলে ফাড় মারি দিমু। আস্তা রাইত যে পথো বইয়া গান গাইছলাম বা, বাদে ফজর অক্ত ছাত্তিদি দৌড়াইলে, ভুলি গেছো নি? এই, এই হরাফর ফুয়া, মনো যুদি তোর আছে, তে আরবার কিতা লাগি আইছত? হুনলাম তুমি বেমার, অউ আইলাম তুমারে দেখিয়া যাইতাম। আমি বেমার ইখান তোরে কে কইলো? অউ দেখ, আমি পুরা বালা। আলহামদুলিল্লাহ, আল্লার শুকরিয়া, তুমারে যে বালা রাখছইন। আমি তো বালা আছি, অনে তো তোরে বাড়িয়ে আমি নাল করি ফালাইছি পুরা গুলাম বাইচ্চা। হাদিসো আছে, এক বেমারিরে দেখা মুসলমানর লাগি কর্তব্য। এই গুলাম বাইচ্চা, আমার লগে হাদিস মারাস নি? ইখান ঠিক, শয়তানও হাদিস কুরআন মানছে না, আর তুমি তো। আমি কিতা রে? আইজ আর তোর রক্ষা অইলো না। কিতা করবায়? মারবায় না কিতা? ভুল কিতা করছি? তুমার ফুরিরে যেরা বালা পাইছি, ইনো দুষর কিতা? হে? কিতা কইলে রে? যে বাটে মাতের বুঝা যার ফিটিলিবো। এই বেটা হারামজাদা, তুই কিতা আমার লগে উল্টা পিকআপ লস নি? জি না, পিকআপ নায়, অউ মাত্র গিয়ার লাগাইমু। এই, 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 এই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারারে তো ঠিক চিনলাম না, কই যাইতা? যাইতাম অউ মন্তাজ আলী ভাইর বাড়িত। হে? ই শয়তানর বাড়িত কিতা? শয়তান? আপনে এক মুরব্বি মানুষ অইয়া আর আরেক মুরব্বিরে শয়তান কইরা নি? হে? আপনার পরিচয়? আমার ফুয়া ভাইসাব, তার বিয়ার মাত মাতো যাইরাম। হে? আচ্ছা, আচ্ছা, কার লগে বিয়া? মন্তাজ আলী ভাইর ফুড়ির লগে। হে? ই কিতা কও? আমার ফুয়ার বউ হে বিয়া দিলাইবো কিলা? আপনার ফুয়ার বউ মানে? ই ফুড়িগু আমার ফুয়ার বউ। ইয়া আল্লাহ, ফুয়ার লগে মাইর করছিল করি ফুড়িগু বিয়া দিলাইতো আছিল নি? সমাধান তো করা যায়। কিতা কইন ভাইসাব, আপনারা কউক্কা চাই। এ বেটা, ইতা কিতা হুনিবে? তুই নু কইলে। আব্বা, তফুর আলী নু কইলো সব ঠিক আছিল, কিন্তু বন্ধু অইয়া মিছা মাত মাতলো নি? হে? তফুর আলী নি? সর্বনাশ, সর্বনাশ, সর্বনাশ। নিশ্চয় টেকা খাইছে। এরে হুনউক্কা, গম আর চাল চুরির ধরা খাইয়া ইউনিয়নো অত উড়া খাইছে। আরবার সাতবার জেল খাটছে। অউ খরাফে কইছে নি? হে আমার বন্ধু মানুষ, ইতা দিকার হুনলাম না বা। আমি বাঁচিয়া থাকতে ই গাঁওর বদনাম কুনুদিন বারা গাঁওত যাইতো নায়। বউত কষ্ট করিয়া লুকাইয়া রাখি। ভাইসাব, আপনারে পাইয়া বউত লাভ অইছে, অনেক কথা জানতাম পারছি। এই, আয় বেটা। জি অয়, আউক্কা, আমিও যাইমু, তারে গিয়া জিকাইমু, আমার ফুয়ার বউ হে বিয়া দে কুন অধিকারে? জি না চাচা, আমরা যাইরাম না, আমরা যা বুঝার বুঝিলিছি, আপনে গিয়া বুঝউক্কা। আব্বা চলো। ওই কইনার কিতা অভাব লাগছে নি? ওই রে উতার, চলো। আমার তো যাওয়া লাগবো। অউ দুইওগুর লাগি মন্তাজ আলীয়ে যে খানি তৈয়ার করছে, ইগলা তার কুন বাপে খাইতো, আমি গিয়া খাইমু। আপনারা খালি আমার লাগি দোয়া করবা। মন্তাজ আলী বাড়িত নি বা? ও মন্তাজ আলী, মন্তাজ আলী, ও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম গো মাই। আপনে কারে চাইরা? মন্তাজ আলী ঘরো নি গো? মন্তাজ আলী কে? ইখান তো মন্তাজ আলীর বাড়ি নায়। কিতা বা মন্তাজ আলী চাচা, মাথার সিট উল্টি গেল না কিতা? আমি তো তফুর আলী, আর মন্তাজ আলী তো বা তুমার নাম। বাবা রে, আমার নাম তো ভুলাইলিছে কটাই মিয়ায়। কেনে বা, কিতা অইছে? বিয়ার বারোটা বাজাইলিছে রে পুত। আমি গরিব মানুষ, কতটা টেকা খরচ করছি, আমার ডাকাতি করিলিছে। অইছে বা, চাচা কান্দিও না। কিতা করছইন কটাই চাচা? ও ভাই, আও। ও না, বইয়া কই, আও। আমি কইতাম কেনে রে বাবা, তুমার বন্ধুরে ফোন লাগাও, হে কইবো নে। এরে, তুমি এক কাম করো চাই, চাচারে এক গ্লাস ঠান্ডা পানি আনিয়া দেও। আচ্ছা, দিয়ার। বাবা রে, পানি নাই, পারলে চাচারে বিষে উঠাই নিয়া দেও। ইতা পারে না বা, কামরানর লগে বাদে বুঝমু, আগে আপনার গেছ থাকি হুনি। বাবা রে, আমার আবিয়াতি ফুড়িগু বুলে কটাই মিয়ার ফুয়ার বউ। বুঝছো নি? আমি কিতা কইতাম? চাচা, অউ নেও পানি খাও। ও পানি খাই। আমি বুঝলাম না, আইছি থাকি খালি হুনি কটাই মিয়ার শয়তানির বিচার। বেটারে ঠিক করতায় পারো না নি? আর কেমনে ঠিক করতাম? বাড়ি এগু মারলে মুরব্বি মানুষ বক ধরি পড়ি থাকে। একবার চেয়ারম্যান সাবে থাবা একটা মারছিলা, 3 মাস খানি কাপড় দেওয়া লাগছে। তুমি যুদি পারো না রে বাবা, আমার বিচার আমি করিলিমু, আর ছাড় দিতাম না। ইতা পারে না রে বাবা, তুমি মাথা ঠান্ডা করো। দেখি আমি চেয়ারম্যান সাবর লগে মাতিয়া বিষয়টা কিতা করা যায়। আমার ইগুতা দেখিয়া দেও রে বাবা, আমার ফুরির কান্দা আমি কিলা বন্ধ করতাম, আমি যাইরাম গি। দেখো চাই, ই শয়তানরে কিতা করতাম। শক্ত একটা ভূমিকা নেও, ইটা তুমার দায়িত্বর মাঝে পড়ে। আচ্ছা, তুমি ঘরো যাও, আমি দেখরাম। এরে গো। তুমারে কতদিন কইছি, ইলা বাড়িত আইতায় না। তুমারে কতদিন কইছি, বটগাছর তলে আমার লগে দেখা করো, হি সময় তো হুনো না। কিলা যাইতাম? বাড়ি থাকি বারইতে পারলে না যাইতাম। কটাই মিয়া কই? কটাই মিয়া? কটাই মিয়া কিতা তুমার হালা নি? নাম ধরি দেখি ডাকো। হালা নায় তে কিতা? ও, হউর লাগইন। অইলে শয়তানের নু এক শের। অতা পারে নি? পারে না। অইলে একদিন দেখিও, কটাই মিয়ারে আব্বা ডাকাইমু। বিয়া করিলিলে এমনেও তুমারে বাবাজি বাবাজি কইয়া ডাকবা। বিয়া করতাম কিলাতে? এরে, এক কাম করো, আও, দুইজন ভাগি যাই। না গো সোনা, আমার আব্বায় খুব কষ্ট পাইবা। কিন্তু তুমারে না পাইলে যে আমি কষ্ট পাইমু, হায়াত ফুরানির আগে মরি যাইমু, ইখান তুমি বুঝো না নি? এই গুলাম বাইচ্চা, তুই মরি গেলে আমার কিতা রে? তুই আমার বাড়িত কিতা? হ্যাঁ? আসসালামু আলাইকুম চাচাজান। ওয়ালাইকুম আসসালাম বাবাজান। দেখছো নি, ডাকাইলাইছি। এই হারামজাদা, কিতা ডাকাইলাইছত? সুন্দর করি সালাম দিছত, করিও সুন্দর করি আলেক দিলাম। ওবা, মন্তাজ আলীর ফুরির যে বিয়া ভাঙছো, হে সাক্ষী প্রমাণ জোগাড় করেরও। বিচার করতো কে? ও তফুর আলীয়ে নি? হুনছি ইবার আরো উফরেদি কোর্ট পর্যন্ত যাইতো পারে। মামলা করি দের নি? এই, তুই জানলে কিলা? আমি হুনিয়াও খবর কওয়াত আইলাম। সাবধানে থাকিও। ও চুমকি, আমি আই, তুমি যাইও। এই গুলাম বাইচ্চা, আমার ফুরি কই যাইতো রে? ওবা, তুমারে পুলিশে বান্ধিয়া নিলে আমারে খবর জানাইতো না নি? আমি ছাড়া কে আনবো তুমারে ছুটাইয়া? হ্যাঁ, বাবারে, আপন মানুষ চিনলায় না। ওর দৌড় কতখান পর্যন্ত আমার বালা জানা আছে, গুলাম পুয়া। ও বেটি, বাবারে এক গ্লাস পানি দেও। দিলাম আব্বা। এই, যাও। এই, না, পানি খাইতাম না। কার গেছে যাই, কার গেছে? ও মেম্বার। এ তফুর আলী, অনো খাড়া চাইন। তুই বন্ধু অইয়া অউ কামটা করতে আছলে নি? আমি তো তোর কাছেও যাইতাম আছলাম। আমিও তোর গেছে যাইতাম বার অইছি। আইচ্ছা, ক চাইন, আমি যেন সার্টিফিকেট দিলাইলাম, ইনো তুই শয়তান এক বেটার কথায় বিয়া ভাঙ্গিলাইতে আছলে নি? তুই কইলে সবটা ঠিক আছে, আইয়া দেখলাম ইগু অইলো আরেক বেটার ফুয়ার বউ। তোরে তো বউত আকলদার জানতাম, ই বিয়াকলি করলে কেনে? আমি বিয়াকলি করছি না, তুই করছস। আরেক বেটা গরিব মানুষ, কত কষ্ট করিয়া, বাজারহাট করিয়া আইন্না বিয়া হাঞ্জাইছে, আর তুই পথ থাকি গেলেগি? যাইতাম না তে কিতা, অউ হেঙ্গার বেটি আমি বিয়া করতাম আছলাম নি? এই গর্দভ, আমারে একটা ফোন দিতে পারছিলে না নি? ফোন? তোরে তো কান্দাত পাইলে ফিটাইলিলাম অনে। আমার তো জানে কর রে, তোরে ফিটিয়া অখন বিয়ার সাধ মিটাইলিতাম। তফুর আলী, সর্বনাশ করছস তো করছস, আবার লাম্বা মাত মাতস নি? এই, তুই না আমার বন্ধু আছলে বে। আবার উল্টা মাতে। এ পাগল, মন্তাজ আলী বেটার ফুরির বিয়াও অইছে না, ইগু খুব বালা ফুরি। কটাই না মটাইয়ে কইলো নু বেটার ফুয়ার বউ। কটাইর তো ফুয়াও নাই, ফুয়ার বউ পাইতো কই থাকি? আর বেটার তো এক ফুরি। ই কিতা কস? বেটায় ইখান করলো কেনে? ই বেটা অইলো আমরার গাঁওর মাঝে এক নম্বর বাদ মানুষ, বেটায় কেউর বালা চায় না। তে তো বিরাট বড় একটা ভুল করিলিছি রে বন্ধু। টপ্পারে গিয়া ভুল অগু শুধরাও, গরিব মানুষ, বাদে অভিশাপ লাগি যিবো। আমি এখনউ গিয়া আব্বারে লইয়া আইরাম রে বন্ধু, আর বেটারে খরচাইতাম নায়। যা, কুনু সমস্যা অইলে আমারে ফোন দিস। আইচ্ছা বন্ধু, দোয়া করিস। ইলা আর কত জুড়াতালি দিতাম, কটাই চাচারে পাওয়াউ লাগবো। এরে, এরে, ও কটাই ভাই, এরে, অনো খাড়াও চাই। আমারে দেখিয়াউ দৌড় মারলা কেনে? আগায় ধরছে, ভাইরে ডাকরে নি? এখনো তো ভাই কইয়া ডাকরাম, কটাই কইয়া ডাক দিছি না। ডাকিয়া যুদি আরাম পাস রে ভাই, তে ডাকিলা রে মন্তাজ আলী। তুমারে মারলেও আরাম পাইতাম নায়। আইচ্ছা, কও চাইন, আমি তুমার কিতা ক্ষতিটা করছি? না, কুনু ক্ষতি করছস না রে। তুমি কেনে বা আমার ফুরির সর্বনাশটা করলায়? ও বা, তুমারও তো ফুরি এগু আছে। আছে তো, জানোস না নি? এই বেটা এবলা, ইখান নু আমার খাইছলত অইগেছে, আমি বদলাইতাম কিলা? তুমি বদলানি লাগতো নায়, জুইতে মুগরর বাদাম পড়লে বদলি যাইবো। ও মাই গো, মুগর কিতা বেশি বড় নি? ও মন্তাজ, উপরে পড়লে বাঁচমু নি বুঝোস? বাঁচবায় কি বাঁচতায় নায়, টের পাইবায় নে, তুরা বাড়ছাও। ও মন্তাজ আলী, মুখ ভরিয়া ভাই নু ডাকোস, অলা বিপদো ফালাইতে নি ভাইরে? তুমি আমার কত বড় সর্বনাশ করছো, আমি ইখানর লগ ছাড়তাম নায়, শেষ দেখিয়া ছাড়মু। এই, এই, হায় রে হায়, ইগে তো দেখিয়ার আমারে লাল দলালর ঘরো না ঢুকাইয়া ছাড়তো নায়। আমি ই অভ্যাস বদলাইতাম কিলা? তফুর আলী মেম্বার রে। কটাই চাচা ঘরো নি বা? ও কটাই চাচা, কটাই চাচা। আসসালামু আলাইকুম মেম্বার ভাই। ওয়ালাইকুম আসসালাম। তুমার আব্বা ঘরো নি গো বইন? জি না, আব্বা তো মনে অয় আপনার বাড়িত গেছইন। না, আমি তো পাইলাম না। কুনবায় গেলা? বেটারে তো পাওয়াউ লাগবো। মেম্বার ভাই, আব্বার লগে দরকার নি? তুমার বাপে যেতা কররা গো বইন, ইতা কওয়ার মতো নায়, আর সইজ্য অর না। আমি কত বুঝানি বুঝাই, মাতলেউ উল্টা গাইল্লাইন। এখন সব গাইল বার অইযিবো, তাইন আর ঠিক অইতা নায়। এখন আইনর আওলা লাগাই দিমু, জেলো কয়েকদিন থাকলে সব পাগলামি ঠিক অইযিবো। অনেক সহ্য করছি, আর সহ্য অর না। না মেম্বার সাব, আমার আব্বারে জেলো দিবা না। এছাড়া উপায় আছে নি? গাঁওত বাস করা দায় পড়ছে। মেম্বার ভাই, আমার আব্বা ইতা ইচ্ছা করিয়া করইন, একটু আনন্দ ফুর্তিত থাকার লাগি। ইতা কিজাত ফুর্তি গো বইন, অইন্যর ক্ষতি করিয়া? আমি জানি, আর আমি বেশি জোর দিয়া মাতি না, কারণ আমার আব্বার হাড়ো টিউমার, যে কোনো সময় আমার আব্বা। হ্যাঁ, ইতা কিতা কও চুমকি? মেম্বার ভাই, আমার আব্বারে পাইলে একটু বুঝাইন যান, জেলো দেইন না যান। মেম্বার কই রে বো? ও মেম্বার, মেম্বার, ও মেম্বার। হায় রে হায়, হামর সময়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেম্বার কই? তাইন তো বাড়িত নাই। একটা দিনও গুলামর ফুয়ারে আইয়া বাড়িত মিলে না। আপনে গাইল দেইন কিতার লাগি? তাইন ই টাইমে অফিসো থাকইন। হে? চায় চাকরি ধরছে নি? জি না, ইউনিয়ন অফিস থাকইন। হিনো আস্তা দিন না কইরা মানুষ ভালা আছে, অইলে আমার লগে নুগো মাই বড় অবিচার করিলার। আপনার লগে অবিচার? আপনে কিতা কইতা চাইরা? দিলাই বেড়া এগু লাগাইয়া, তো আমারটা ছুটাইবো নে। কিতা অইলো? মাতইন না দেখি। হে? এরে, আগে তুমার পরিচয় দেও গো মাই। দেখি তুমার গেছে কওয়াখান আমার ঠিক অইবো নি। আমি তানর ওয়াইফ। হে? ওয়াইফ? ওয়াইফ কিতা? তুমি তার ফুফুর ঘরর বইন নি? জি না, আমি তানর বউ। বউ? ই কিতা কও বেটি? তে তো আমার ফুরির ডাকাতি। আপনার ফুরির ডাকাতি? মানে কিতা? আইজ 3 বছর ধরি আমার ফুরিরে বিয়া করি থইছে। আনের আনের কইয়া 3.5 বছর। বুঝলাম না, আমারও বিয়ার অইছে 1 বছর, ই সময় আপনে বাধা দিলা না? হে? আমি বাড়িত আছলাম না গো মাই, আমি বাড়িত আছলাম না গো। আইয়া কিতা 1 বছরেও হুনছইন না নি তফুর আলীয়ে যে বিয়া করছইন? অত হিসাব তুকাছ কেনে গো খন্নাসর ফুড়ি, ই কথাখান বিশ্বাস করিলা। কিতা অইলো? মাতইন না দেখি, অখন উত্তর দেইন। কিতা উত্তর দিতাম গো মাই, আমার ফুরির চিন্তায় আমার কইলজার ছাতি ফাটি যার। আইচ্ছা, তাইন আউকা বাড়িত, আমি জিকাইয়া দেখমু, সঠিক অইলে অবশ্যই একটা ব্যবস্থা নিমু। আপনার নামটা কইন। আমার নাম কটাই মিয়া, এক নামে যাত্রাবর সবে চিনে। শয়তানর এক শের, নায় নি? দূর, দূর খন্নাসর ফুড়ি, বাপর বয়সী বেটারে শয়তান কইরে নি, গুনা অইবো। শয়তান না তে কিতা? নিজর ফুরির নামে ইলা বদনাম কেউ দেয় নি? ছি, ছি, ছি। আপনে বারউক্কা আমার বাড়ি থাকি। গাইল ফুটলো না, বুঝলাম, ই গাঁও ছাড়ি দিতাম অইবো। গাইল ফুটানির আর জাগা পাইরায় না, না নি? আসসালামু আলাইকুম মন্তাজ আলী চাচা। ওয়ালাইকুম আসসালাম। ভালা আছো নি বা মেম্বার বেটা? ভালা আছি বা। ইনো উবাই রইছো কেনে? আল্লার শুকরিয়া রে বাবা, আমার দামান্দে এক গাড়ি মানুষ লইয়া আইয়া আমার ফুরিরে বিয়া করিয়া লইয়া গেছেগি। ও বেটা, কেউরে কইতাম পারছি না রে বাবা, অউ মাত্র ফুরিগু বিদায় দিলাম। কওয়া লাগতো না রে বা, আমরা এমনেউ খুশি আছি। আল্লায় যে সমাধান করছইন, অখানউ শুকরিয়া। আমি জানি রে বাবা, আল্লায় সমাধান করলেও তুমি তো উছিল্লা বেটা। সব আল্লারউ ইচ্ছা বা। হুনউক্কা, আমি তো আপনারেউ তুকাইরাম। কেনে রে বাবা, দরকার নি? অয়, কটাই মিয়ার তো এক ব্যবস্থা করাউ লাগবো। ঠিকউ কইছো বেটা, শয়তানে বউত ক্ষতি করিলিছে আমার। সব ক্ষতিপূরণ আদায় করমু। এক কাম করি, কাইল সকালে গিয়া বেটারে ধরি। আমি ফজরর নমাজ পড়িয়াউ রে বাবা, তুমার বাড়িত থাকমু। কেনে বা মন্তাজ আলী চাচা, অত সকাল মেম্বারর বাড়িত কিতা কুনু লাইলিল্লা আছে নি? লাইলিল্লা আমার বাড়িত নায় বা, কটাই মিয়ার বাড়িত। কটাই মিয়ার বাড়িত? কিতা বিষয় মেম্বার ভাই? হুনলাম তুই বুলে কটাই মিয়ার ফুরির লগে লাইন মাররে, হাছা নি? আস্তে কও বা, ইনো মুরব্বি মানুষ আছইন। লাইন মারতে শরম করে না, আর মাইনষে হুনলে শরম। হুন, কাইল সকালে তুই আমার বাড়িত আইস, কটাই চাচার বাড়িত যাইতাম, কাম আছে। ফাইতে অইবো নি? দেখমু নে, কিচ্ছু করা যায় নি। আপাতত বাগার চিন্তা আউট নি? ও সোনা মাই গো, অত দূর আগুয়াই গেছলে নি? লেয়ার পাইছলাম না আগে, অখন পাইলাম। মেম্বার বেটা, তে যাইগি, কাইল আইমু নে। আচ্ছা, তে যাও চাচা। ভাই, যাইরাম বা? মাতিস না গুলামর ফুড়ি, ই গাঁও ছাড়া লাগবো। গাঁও ছাড়ি দিতাম? কেনে বা? তুমার বাবাইন্তে মামলা করি দিছে কটাইর উপরে। আস্তা আজরাইল আইবো দলবল লইয়া। আইছি বা কটাই চাচা, যাও কই? কুনুখানো নায় বা মেম্বার। এরে, কাপড় কতটা লন্ড্রিত নিয়া দিতাম, ময়লা অই রইছে। কাপড় লন্ড্রিত দিলে তো নায় বা সাফ অইবো, কিন্তু তুমার চরিত্রত যে ময়লা লাগছে, ইকচাইন সাফ অইতো কিলা? কিওর বা? হক্কলতাউ বুঝরাম, ইতা সব বাগার ধান্দা চলের। ও চুমকি, তুমি আমারে থইয়া বাগি যাইতায় আছলায় নি? এই, তুই হি মাতো যাইস না রে বা, বেটার ফুড়ি যে বিয়া করতে পয়সা কতটা জোগাড় করছস? পয়সা? পয়সা দিয়া কিতা বেটার ফুড়িরে কিনিয়া নেওয়া লাগবো নি? হুন গিট্টু মিয়া, হুনো বা মন্তাজ আলী চাচা, কটাই চাচা দেখতে লাগে পুরা বালা মানুষ, আসলে তাইন মুটেও বালা নায়। বালা থাকার লাগি ই ধরনর কাণ্ড কারখানা করিয়া নিজরে ফুর্তিত রাখইন। ও মেম্বার, তুমি ইখান জানলায় কিলা? আমি চুমকির গেছ থাকি সব জানছি কটাই চাচা। ও মেম্বার বেটা, কটাই ভাইর কিতা অইছে? তান হার্টো টিউমার ধরা পড়ছে মন্তাজ আলী চাচা। হ্যাঁ? ইন্না লিল্লাহ। এ কিতা কও? অপারেশন করতে অনেক টেকা লাগবো। আমার সারা জীবনের সম্বল 2 লাখ টেকা আছে মেম্বার। আমি সব টেকা কটাই চাচার চিকিৎসার ক্ষেত্রে লাগাই দিমু। আমি গরিব মানুষ রে বাবা, আমার আলর গরু দুইটা আছে, আমি কাইলো নিয়া বাজারো তুলমু, অগুন বেচিয়া আমি কটাই ভাইর চিকিৎসাত পুরাইলিমু। আমিও পরিষদর লগে মাতছি, চেয়ারম্যান সাবে কইছইন যতটুকু সহযোগিতা লাগে তান পক্ষ থাকি তাইন করবা। তফুর আলী, মন্তাজ আলী, গিট্টু, আমার লাখান বাদ একজন মানষরে তুমরা সহযোগিতা করবায়, ইটা আমি কল্পনাও করছি না। তুমরা আমারে মাফ করি দিলাও। না কটাই চাচা, তুমার উপরে আমরার কুনু রাগ নাই। আমরা বাঁচিয়া থাকতে তুমারে বিনা চিকিৎসায় মরতে দিতাম নায়, ইনশাআল্লাহ। বাবা গিট্টু রে, তোর লগে চাচায় বড় অন্যায় করছি। তুই আমারে কটাই চাচা, আমার মা বাপ কেউ নাই। আইজ থাকি আমি আপনার সব দায় দায়িত্ব নিতাম চাইরাম। বাবা তফুর আলী, তুই আমার ফুয়ার সমান। বাঁচমু কি মরমু রে পুত জানি না। আমি চাইরাম আমার চুমকি গুতারে গিট্টুর গেছে বিয়া দিলাইতাম। না কটাই চাচা, আগে আপনার চিকিৎসা, বাদে বিয়া। কিতা কও মেম্বার ভাই? সবতা যখন ঠিক অইগেছে, ইখান আমার আর কিচ্ছু কওয়ার নাই। আগামী সপ্তাহ তো কটাই চাচারে ডাক্তারো লইয়া যাইমু। ও বেটি চুমকি, আর বাড়ি ছাড়া লাগতো নায় গো মাই। তুই আমরারে এক ফুটা চা দে। আয়, আয় ঘরো আয়। আও, সব আও।